ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน แปดจังหวัดภาคเหนือ เป๋นตึงจังหวัดเจียงใหม่ แล้วก็แปดจังหวัดภาคเหนือ เปิ้นซ้ำเอาไปเป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกคืนวันพฤหัส ตั้งแต่เวลา 3 ทุ่มไปจ๋นเถิง 5 ทุ่ม ก็จะได้นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง มาเป๋นกู้เป๋นเกม สำหรับปี้น้องต้านผู้ฟังตี้นอนบ่หลับ ถ้านอนบ่หลับเนี่ย ปี้น้องต้านผู้ฟังต้องลุกมาทำอันนั้นทำอันนี้ ถ้ากลางคืนนอนต่อไปเนี่ย ถ้าคนสูงอายุสูงวัยเนี่ย นอนหงายก็เจ็บหลัง นอนตะแคงก็เจ็บขี้ข้าง สมัยก่อนนี่ เฮาจั้งเดือดหื้อป้ออุ๊ยแม่อุ๊ยเนาะ ได้ล้ำเหลือนะฮะ นอนก็จ่มเนาะ เออ เอาไปมา มาตันตั๋วเก่า ถ้าว่าอายุ 30-40 ขึ้นเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้จะมาเป๋นอันดับแรกคือ มันมาจองก่อนละ ความดันเอย กระเดื่อโตยมาละ น้ำต๋าลในเม็ดเลือด เออ มันมีมาสัพพะ ประก๋านสำคัญเฮาต้องตื่นเจ๊า มันต้องกิ๋นน้ำ อย่างน้อยๆ ก็นึ่งแก้ว ถ้าเป๋นไปได้ก็กิ๋นสองสามแก้ว อย่างมากก็บ่เกินสามแก้ว เปื้อไปชะล้างอะหยังต่างๆ ตี้มันตกค้าง บ่ว่าจะเป๋นเศษอาหาร บ่ว่าจะเป๋นยา เป๋นหยังแล้วแต่ตี้เฮากิ๋น ปี้น้องต้านผู้ฟัง มันไปสะสม ลงไปค่อนอยู่ตี้ไตปู้น อันนี้เขาอู้หื้อฟัง ก็เลยเอามาอู้ต่อ ก็เป๋นรายก๋านตี้จาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง มาปบปะกับปี้น้องต้านผู้ฟังเนี่ย มาเปลี่ยนบรรยากาศหื้อ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้อนุเคราะห์เมตต๋า จัดหาเวลาภาคกลางคืน ต๋ามกำเรียกร้องของปี้น้องต้านผู้ฟัง หื้อมาปบปะปี้น้องต้านผู้ฟัง อาทิตย์ละสามคืนนะ ต๋อนนี้นะ คืนวันพฤหัสนี่ 3 ทุ่มเถิง 5 ทุ่ม คืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม คืนวันจันทร์ 4 ทุ่มเถิง 5 ทุ่ม แล้วก็วันเสาร์นี่ 4 โมงเมื่อแลงเถิง 6 โมง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมงเมื่อแลง ก็จะมีเป๋นบางช่วงตี้มีภารกิจ ปี้น้องต้านผู้ฟัง ก็ได้ขออนุญาตเมตต๋าตางต้านผู้อำนวยก๋านได้เอาอะหยังมาแตน บางทีมันมีภารกิจตี้ต้องทำ ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังตวย ใจ๋แต๊ก็บ่อยากหยุดอยากยั้ง อยากจะมาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกครั้ง แต่ว่ามีภารกิจ มีชีวิตตี้ต้องสัมพันธ์กับงาน ในวันตี้ 26 วันอาทิตย์ตี้เถิงเนี่ย ปี้น้องต้านผู้ฟัง ตี้วัดร่องอ้อก็จะมีก๋านตอดกฐินสามัคคี เปื้อจะได้นำเอาปัจจัยรายได้จากก๋านตอดกฐินสามัคคีในครั้งนี้ ปิดทองพระประธานปางชนะมารตี้ประดิษฐ์ตี้หอระฆัง ซึ่งเป๋นพระตี้หล่อจ๋ำลองจากพระประธานในวิหาร เถิงวันนี้ก็มีคนมาไหว้สาเป๋นจ๋ำนวนนัก ก็เลยหันสมควรว่า เออ สมควรจะปิดห้อง แล้วก็จะเปลี่ยนระบบไฟในอุโบสถ ซึ่งมันใจ๊มาหลายสิบปี๋ แล้วก็หอฉัน นอกจากนั้นก็จะติดตั้งกล้องวงจรปิด ปี้น้องต้านของวัดก็มีความจ๋ำเป๋นตี้ต้องมีกล้องวงจรปิด เวลาพระเณรบ่อยู่เนี่ย มันต้องมีใผอยู่วัดสักคน พระเณรในยุคปัจจุบันบ่ใจ้เหมือนแต่ก่อน ต้องไปเฮียนหนังสือนะ ต้องไปเฮียนหนังสือ สมัยแต่ก่อน เมื่อเฮาเป๋นพระน้อย เฮาเป๋นละอ่อน พระเณรบ่ได้ไปไหน ก็จะไปเฮียนนักธรรม เฮียนนักธรรม ถ้าวันโกน วันพระนี่เปิ้นหยุด นอกนั้นถ้าโรงเรียนปริยัติธรรมปิด ก็แบ่งต๋ากั๋นละ คน 10 เมตร ห้อง 15 เมตร ห้อง แล้วแต่บริเวณวัดมันจะกว้าง จะแคบอย่างใด ทำความสะอาด เปลี่ยนเวรกั๋นโลด สมัยก่อนนี่นะ มันบ่ใจ้มีก๊อกน้ำอย่างยุคปัจจุบันโลด ปี้น้องต้านผู้ฟัง มันต้องได้ไปตักเอาน้ำบ่อเนี่ย เอาไปใส่น้ำในห้องส้วม ไปใส่น้ำหม้อล้างตี๋น ใส่หม้อน้ำ ใส่น้ำต้น โอ้ ทุกอย่างกว่าจะแล้ว หลายชั่วโมงกั๋นเนาะ ในสมัยก่อน ต่อมาคนเฒ่าคนแก่เปิ้นอู้ไว้ว่า ผ่อไปเต๊อะ อนาคตในวันตางหน้า น้ำบ่อเนี่ยจะออกก๋างเฮือน บ่ต้องได้ติ้วได้หาบอย่างอี้ เฮาก็มากึ๊ดมันเป๋นไปได้อย่างใด มันมีแต๊ ปี้น้องต้านผู้ฟัง เถิงวันเนี่ย ขนาดตึกสูงอยู่เป๋น 10 จั๊นว่าคอนโดเนี่ย น้ำยังไปออกบนบ่ มันมีแต๊ สะดวกสบายทุกอย่างในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ตางไฟก็บ่ต้องไปเซาะหาหลัว บ่ต้องไปถากเอาเสี้ยนเอาหยังมาจอบไฟ ใจ๊เตาก๊าซ เตาแก๊ส ปัดเข้าไฟใส่ก็ติดบุ้มเลย สมัยก่อนนี่กว่ามันลุกขึ้นมาเป๋นเปลวไฟนี่ควันอุ๊ควันอุ้มเนาะ นี่ก็เป๋นเรื่องตี้นำมาอู้ฟัง วันนี้ปี้น้องต้านผู้ฟัง ตางวัดร่องอ้อก็เริ่มเตรียมสถานตี้ มีก๋านขัดราชวัตร โอ้ ต้องขออนุโมทนาสาธุกับปี้น้องศรัทธาของวัดร่องอ้อ บ้านร่องอ้อ บ้านหัวโค แม้นว่าจะมีงานศพตี้หน้าวัดอันนี้นะ ก็แบ่งกั๋นมา ขนาดแบ่งกั๋นมาก็เต็มวัด มาจ้วยกั๋นขัดราชวัตร จ้วยกั๋นทำความสะอาดนั่นนั่นนี่นี่ จ๋นแล้วเสร็จ เวลาประมาณสักบ่ายโมง แล้วก็หลวงก็ปิ๊กมาบ้าน แล้ววันตี้ 25 เนี่ย ปี้น้องต้านผู้ฟัง วันตี้ 24 ตี้หน้าวัดอะ เปิ้นมีงาน มีงานสืบสานประเพณีล้านนาของอาจ๋ารย์ต๋อม ต้านต๋อมเนี่ย มีซอ มีแห่สะล้อซอซึง เปิ้นเปิดเป๋นศูนย์เรียนรู้ ใผสนใจ๋ จะไปฮ่ำไปเฮียน ซึงกา ระนาดกา ตี๋ก๋อง ตี๋ก๊องก็ได้หมด ตี้หั้น ตางหน้าวัด หน้าวัดร่องอ้อ ตางหนองป้อมปู้นเน่อ วันพูกเปิ้นจะมีงาน เพราะฉะนั้นตางวัดก็บ่ได้เยียะหยังเตื้อ ก็วันตี้ 25 ก็คงจะได้จัดสถานตี้กั๋น ตี้บ้านป้อหลวงนี่ก็ตั้งใจ๋นะ ปี้น้องต้านผู้ฟังว่าปี๋เนี้ย มันบ่มีใผจองเนาะ บ่มีใผจอง ด้วยต๋อนแรกก็อู้กับเปิ้นกับฝูงหลายผู้หลายต้านว่า เฮาแป๋งต้นกฐิน เฮาบ่ต้องก๋านหื้อวัดไม้กฐินเนาะ ปัจจัยรายได้ก็จะนำมาปิดทองตี้กล่าวมาเนี่ย ตี้ต๋ามแผ่นสปอตตี้ออกไป แล้วมันก็กังขาอยู่อย่างนึ่งอะ ปี้น้องต้านผู้ฟัง ตางเจ้าอาวาสเปิ้นก็ใค่ได้ตี้ดินเนาะ เฮาก็รอว่าหื้อเรื่องตี้ดินมันสรุปออกมา ค่อยมาอู้เถิงเรื่องกฐินกั๋น พอดีก็มีสิ่งตี้ต้องทำอะ ก็คือไปดูในอุโบสถเนี่ย ปี้น้องต้านฟัง สายไฟมันเก่า ปลั๊กไฟก็เก่า ใจ๊มาหลายสมัยหลายเจ้นคนแล้ว ในหอฉันก็อย่างเดียวกั๋น และตี้สำคัญตี้สุดคือกล้องวงจรปิด เฮาจะสังเกตหันได้ว่า ตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ทุกร้าน ทุกสถานตี้จะมีกล้องวงจรปิดกั๋นหมด เวลามีอะหยังก็ไปเปิดผ่อ บางทีตั๋วเฮาอยู่ต่างจังหวัด เฮาไปธุระหั้นๆ นี่ๆ เฮาใค่ฮู้ว่า โอ้ ตังบ้านเฮามีหยังพ่อง เฮากดผ่อ มันตันสมัย เรียกว่าบ้านเฮาเนี่ยอยู่ในอุ้งมือเฮาเนี่ย อยู่ในฝ่ามือเฮาเนี่ย ก็มาเล็งหันว่า เออ วัดบางทีก็บ่ค่อยมีใผอยู่ สมควรตี้ต้องมีกล้องวงจรปิดทุกจุดเลย นอกจากนี้ก็ ภาคปางชนะมารตี้ประดิษฐานตี้หอระฆัง ก็มีคนมาไหว้มาสากั๋นนัก ปี้น้องต้านผู้ฟัง หลายๆ คนก็มาบอกว่า โอ้ ศักดิ์สิทธิ์ ศักดิ์สิทธิ์ ก็เลยกึ๊ดใจ๋ว่า เออ น่าจะปิดทอง เพราะพระพุทธรูปในอุโบสถก็ปิดทองละ ในวิหารก็ปิดทองละ ก็มาปิดทองพระปางชนะมารตี้หอระฆังเหีย หื้อมันสมบูรณ์ไปเนาะ พอดีก็ต๋อนแรกกะบ่พิมพ์ซองละ อู้คนนั้นคนนี้ตางโทรศัพท์ จ๋ากั๋นเถิงเปื้อนฝูง ก็ปี้น้องศรัทธาร้องอ้อ ปี้น้องศรัทธาหนองป้อม ปี้น้องศรัทธาหัวโค และปี้น้องศรัทธาหลายพื้นตี้ รวมไปเถิงบ้านจัดสรร แต่ละคนก็ไปขอซอง ขอซองเปื้อจะหื้อปี้หื้อน้องนี่เนาะ ตางวัดก็ได้พิมพ์คนเดียวปิ้นเอานะ ปี้น้องต้านผู้ฟัง บ่ได้ไปจ้างคน ก็แจกจ่ายกั๋นไป แจกจ่ายกั๋นไป ก็ต้องขออนุโมทนาขอบพระคุณกับปี้น้องต้านผู้ฟัง แล้วก็ปี้น้องพุทธบริษัทตี้เกยเปิ้งปาอาศัยไปมาหาสู่กั๋น หลายคน รวมเถิงปี้น้องศรัทธาของบ้านร้องอ้อ บ้านสัน บ้านหนองป้อม บ้านหัวโค แล้วก็บ้านต้าร้องขี้ควายนี่ ก็ไปเอาต้นขาตี้วัด ก็มาตั้งต้นกั๋นหลายต้น โดยเฮาบ่ได้จ๋ำกัด บ่ได้เน้นว่าจะต้องได้เงินเต้าอั้นเต้าอี้ เฮาบ่ได้กึ๊ด ปี้น้องต้านผู้ฟัง ได้เต้าใดเฮาก็ทำไปต๋ามก๋ำลังของเฮา แล้วก็มีศรัทธาพุทธบริษัทหลายผู้หลายต้าน จากก๋านฟังรายก๋านก็ดี จากก๋านได้ยินข่าวสืบๆ ต๋ามๆ กั๋นไปก็ดี ก็ตั้งต้นขึ้นมาหลายต้น ในวันตี้ 26 ซึ่งเป๋นวันอาทิตย์ ก็ได้ปบปะกั๋น ได้กิ๋นได้ตานร่วมกั๋น ก๋านทำบุญตานกฐินนั้น มีบุญกุศลมากมายมหาศาล ปี้น้องต้านผู้ฟัง เฮาต้องมีความตั้งใจ๋และมั่นใจ๋ในก๋านกระทำ ด้วยเจตนา ด้วยแรงใจ๋ ด้วยแรงก๋ายนะ ปี้น้องต้านผู้ฟัง ก็จะได้บุญ เหมือนกับกำตี้ว่าทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า ของตี้เฮาตานไปนั้นก็คือเป๋นนาบุญของเฮา ตี้เฮาได้สั่งสมไว้นะ ปี้น้องต้านผู้ฟัง ทำบุญเนี่ยมันบ่สูญหาย สิ่งตี้เฮาได้ฮับก็คือความสบายอกสบายใจ๋ ยิ่งถ้าเฮาทำไปนักไปนักไปนักไป ไม่ทำเฮาอยู่ดีมีสุข มีลูกมีเต้าก็อยู่ถ้อยฟังกำ สุขภาพร่างก๋ายแข็งแรงสมบูรณ์นะ ก็ต้องว่ากั๋นไปต๋ามเนี่ย ก่อนอื่นก็จะขอกราบขอบพระคุณ และก็อนุโมทนาตะกี้นี่ คุณชัยนันท์ และคุณวาสนาก็แจ้งมาว่าวันพูกจะโทรหา ขอหื้อไปฮับซอง เมื่ออาทิตย์ตี้ผ่านมานี่ได้เอาซองหื้อเปิ้นไปประมาณ 20 นึ่งอะ 20 หรือ 20 เนี่ย แล้วหื้อเปิ้นไป เปิ้นว่าเปิ้นติดภารกิจ วันพูกจะโทรหา ขอไปฮับซอง เดี๋ยวก็จะดูก่อน ถ้าพระเณร ต้านเจ้าอาวาสตี้วัดร่องอ้อว่างก็จะฮับเอาต้านไปหื้อปอนเปิ้น เถิงบ้านเลย ต้องขอกราบขอบพระคุณเป๋นอย่างสูง และก็ขอขอบพระคุณปี้น้อง อาจ๋ารย์หมอ มช. จดจื้อไว้ไหนบ่ฮู้ จ๋ำบ่ได้ เปิ้นได้บริจาคปัจจัยมา อาจ๋ารย์หมอป้อจายนั้น 500 อาจ๋ารย์หมอแม่ญิงแถมบ่ได้เตซอง อยู่ในซอง ต้องขอกราบขอบพระคุณ และก็ขอกราบขอบพระคุณคนตี้ส่งไลน์มาตะกี้ คนตี้ส่งไลน์มาตะกี้นี้เนาะ เปิ้น เฮาก็บ่กล้าเอ่ยนาม เพราะบ่ได้ขออนุญาตเปิ้นก่อน เปิ้นได้ไปซื้อพานมานึ่งใบ พานใบใหญ่ แล้วก็ห่อสตางค์ โอ้ มัดจั้นใหญ่เหมือนกั๋นเนาะ วางตี้ในพาน ส่งมาหื้อผ่อ เปิ้นบ่ได้บอกจ๋ำนวนว่าเป๋นเต้าใดเต้าใดเนาะ ก็เต้าใดก็บ่เป๋นหยัง กับพานทองนึ่งพาน ก็ต้องขออนุโมทนาขอบพระคุณ สาธุ สาธุ ขอบุญคุ้มครองฮักษา ประสบความสำเร็จในกิจก๋านงานทุกด้าน และก็หลายผู้หลายต้านตี้แจ้งความประสงค์มา ต้องขอกราบขอบพระคุณเป๋นอย่างสูง และขอกราบขอบพระคุณญาติธรรมตี้ทำงานอยู่อำเภอเมืองเจียงใหม่ ได้แจ้งความประสงค์บริจาคปัจจัยมา 300 บาท แต่เจ๊านี้ก็ว่าแต่ว่าแมลง เฮาจ๋ำบ่ได้ เนื่องจากว่าต๋อนเนี้ยปี้น้องต้านผู้ฟัง งานนักแต๊ๆ วันนี้ยังบ่ได้พักเลยเนี่ย ปี้น้องต้านผู้ฟัง รวมมาเถิงภาคก๋างคืนก็ยังบ่ฮู้ว่าเป๋นจาใด ยังบ่ฮู้ว่าเป๋นจาใดเลยเนี่ย เพราะอะหยัง เพราะว่าเฮาลืมอะ ไปฮับปากเปิ้น วันตี้ 25 เนี่ย ปี้น้องต้านผู้ฟัง 7 โมงเกิ่งจะต้องไปทำพิธีเสาเอกตี้จังหวัดละปูน สี่หลังอะ ลืมคิงไปฮับปากเปิ้น ก็จะเป๋นต้องโทรไปหาเปิ้นว่า เจ๊าเน่อเน่อ เพราะว่าสัก 9 โมง สัก 10 โมงนี่ต้องปิ๊กมาอยู่บ้านละ เพราะเฮาตั้งใจ๋ว่าเฮาจะแป๋งต้นกฐินนี่เนาะ เฮาจะแต่งดาตี้บ้านของป้อหลวงเนี่ย เสร็จแล้วต๋อนเย็นก็จะหื้อลูกเต้าเหล่าหลานละอ่อนเขาเคลื่อนไปไว้ตี้วัดนะ แล้ววันตี้ 26 นี่ใผบ่ถ้ามาบ้านตึงปะนี่เนาะ ก็ต้องจ๋ำเป๋นนะ ปี้น้องต้านผู้ฟัง ต้องวิ่งไปละปูนต๋อนเจ๊า ก็จะเอาละอ่อนไปจ้วยหลายหน่อย เปื้อจะได้ปิ๊กมาเจ๊าๆ และก็ขอกราบขอบพระคุณอนุโมทนาบุญกับ อันนี้เป๋นอาจ๋ารย์เหมือนกั๋นนะ เปิ้นเป๋นอาจ๋ารย์หมอสุวรรณทิพย์ ได้บริจาคปัจจัยมาเป๋นจ๋ำนวน 520 บาท แล้วก็นี่ก็อาจ๋ารย์เหมือนกั๋นนะ ฤทัย อาจ๋ารย์ฤทัย บ้านแหวน หางดง ก็บริจาคปัจจัยมาเป๋นจ๋ำนวนเงิน 500 บาท ก็ต้องขอกราบขอบพระคุณ ขอหื้อได้บุญได้กุศลนักๆ เคราะห์ภัยตังหลาย อุปัทวะกังวลตังหลาย หื้อระงับกำหาย แล้วเมื่อ 2 วันก่อนเนี่ย ปี้น้องต้านผู้ฟัง คุณแม่ขันแก้ว ทิศใจ บ้านป่าควายเหนือ แต่ก่อนเปิ้นอยู่บ้านหนองขี้ควายเนี่ย ฮิมบ้านป้อหลวงเนี่ย เปิ้นย้ายไปอยู่กับลูกกับหลานตี้ป่าควายเหนือ ก็ได้บริจาคปัจจัยมาจ๋ำนวนนึ่ง บ่ได้เตเลยนะ บ่ได้แกะซอง ต้องขออนุโมทนาขอบคุณกับแม่ขันแก้ว ทิศใจ มีปี้แอดมาส่งวันนั้น แล้วก็ต้องขอกราบขอบพระคุณอนุโมทนาบุญกับยายแดงดอกตะล่อม ตี้จริง จื้อ จื้อในจัดงานเนี่ย รัตนา พรหมชัยยา พร้อมครอบครัว อ๋อ แล้วแม่แดงตะล่อม อันนี้ทำบุญทะนุบำรุงสถานีวิทยุวัดฝายหิน หนึ่งซอง มันยังอยู่ตี้ป้อหลวงนี่อยู่เน่อ ซองนี่ยังบ่เถิงตี้สถานีของวัดฝายหิน ต๋อนเดี๋ยวก็จะประสานไปตางวัดฝายหิน หรือว่าเดี๋ยวดูก่อน เพราะว่าปี๋นี้นั้นบ่ได้ประสาน นำเรียนไปตางต้านผู้อำนวยก๋านว่าจะขอมาถ่ายทอดวันกฐิน พอดีเปิ้นก็ติดงานตี้วัดโลกโมลี ก็บ่แน่ใจ๋นะ ปี้น้องต้านฟัง ปี้หนาน ดีเจของวัดฝายหิน อาจจะล่นมาถ่าย เอาเสียงตังปุ้นออกห้อง เอาเสียงตังเพ่ออกห้อง หื้อมันฮบกั๋นในวิทยุนะ ว่าจะได้ฝากซองนี้เปิ้นไป ก็ขอแจ้งตังยายแดงตะล่อมเนาะ ยายแดงดอกตะล่อมว่าปัจจัยได้ฮับเรียบร้อยละ ตึงบ่ได้เปิดดูตังในมัน กำเดียวก็อาจจะเป๋นสื่อบุญหื้อ จะมอบปัจจัยทะนุบำรุงสถานีเนี่ย หื้อเถิงมือต้านผู้อำนวยก๋านสถานีวิทยุเนาะ เก็บไว้ก่อนทีเนี้ย แล้วก็แถมซองนึ่ง ยายแดงดอกตะล่อมเหมือนกั๋น รัตนา พรหมชัยยา นามสกุลเปิ้นจัดงามเน่อ ปี้น้องต้านผู้ฟัง พร้อมกับครอบครัว บ้านปะคอยใต้ ตำบลสามเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ อันนี้ทำบุญทอดกฐินของวัดร้องอ้อ ก็ขอหื้อมีโจคมีชัย ได้บุญได้กุศลนักๆ ป๊นจากโรคภัยไข้เจ็บ อุปัทวะกังวลอันตราย สัพพะภัยสัพพะเคราะห์ตังหลายตี้มาบังเกิดหื้อระงับกับหาย ตี้ยังบ่ได้มาบังเกิดเตื้อก็อย่าได้มาบังเกิด ไปตี้ไหนตังใดหื้อเป๋นตี้เคารพสักการะ เป๋นตี้เกรงอกเกรงใจ๋แก่คนและเตวดาตังหลาย หื้ออยู่ดีมีสุข ถ้าอู้เถิงปี้น้องตังฝรั่งเนี่ย ปี้น้องตังฝรั่ง ฝรั่งนี่ เปิ้นจะอู้กำเดียว เปิ้นว่าบ่ต้องก๋านชนะ บ่ต้องก๋านเก่ง บ่ต้องก๋านแพ้ว่า แต่ขอให้อยู่ดีมีสุข คืออยู่ดีมีสุข กำว่าอยู่ดีมีสุขเนี่ย ปี้น้องต้านผู้ฟัง มันขยายไปได้หลากหลาย ถ้าเถิงขั้นอยู่ดีมีสุขนี่แสดงว่าต้องพร้อมทุกอย่าง บ่ว่าจะเป๋นฐานะหลักฐาน บ่ว่าจะเป๋นความเป๋นอยู่อย่างต่างๆ ปี้น้องต้านผู้ฟัง ถ้าอั้นมันจะไปอยู่ดีมีสุขได้อย่างใดอะ ถ้าเฮาบ่พร้อม แสดงว่าต้องมีความพร้อมหมด เพราะฉะนั้นก็ขอหื้อปี้น้องคนฟังทุกท่าน หื้ออยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน กึ๊ดอันใดหื้อสมดังใจ๋ทุกประก๋านเนาะ และถ้าใผจะมาในวันอาทิตย์ตี้ 26 ถ้ามาเจ้าลูกหลานมาส่ง มาเถิงวัดแล้ว มาเถิงวัดร้องอ้อแล้ว หื้อไปบอกหื้อป้อหลวงเน่อ หื้อไปรายงานตั๋ว แล้วป้อหลวงจะถามว่า เมื่อแลงหลานจะมาฮับก่อ ลูกจะมาฮับก่อ ถ้าลูกใผมาฮับ หลานใผมาฮับ มันมีกี่คน เฮาจะได้จัดรถไปส่ง กู้ปี๋ทำมาอย่างนั้นแหละ ปี้น้องต้านผู้ฟัง หื้อเราไปส่ง แต่มาเถิงปุ๊บต้องมารายงานก่อน มาบอกก่อน สำหรับต้านตี้ขึ้นรถมาคนเดียว ถ้ามาตางสายใต้ บ่ว่าสายใต้สายเหนือเนาะ ก็มาลงรถตี้หน้าศาลากลาง ถ้ามาตางใต้นี่ต่อรถแม่แตงแม่ริมเนาะ ถ้ามาตางเหนือก็ลงตี้หน้าคอกนั่นน่ะ แล้วไปอยู่เปาะฮอมกั๋นตี้ศาลาตี้พักผู้โดยสารเปิ้นมีเนาะ มันจะอยู่ฟากตะวันตกถนน โทรหาป้อหลวงเนาะ แล้วจะหื้อเขามาฮับ และต๋อนเย็นก็จะหื้อละอ่อนไปส่ง บ่ต้องห่อข้าวมา จับตะซ้ำคนห่อข้าวมาลูก มานั่งกิ๋นกั๋นเต๋มศาลา ก็ม่วนไปอย่างนะ ปี้น้องต้านผู้ฟัง ป้อหลวงยังเกยเอาคนคณะของป้อหลวงเนี่ย ไปทัศนศึกษาดูงานตี้ไหนจ๋ำบ่ได้ แต่ห่อข้าวไปแข่งกั๋นนะ ว่าของกิ๋นไผลำเนี่ย บางคนก็ห่อข้าว เอาจิ๊นส้ม เอาแคบหมูไป บางคนก็ทอดป๋า บางคนก็ปิ้งจิ๊น ต๋ำน้ำพริก อู้ย มันม่วน ปี้น้องต้านผู้ฟัง ห่อไปเตกิ๋นกั๋น ม่วน นี่ก็ขอเจิญร่วมอนุโมทนาบุญในก๋านตอดกฐินสามัคคีของวัดร้องฮ้อ ในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 เป๋นกฐินประจ๋ำปี๋ของตางวัด โดยพร้อมเพรียงกั๋นเน่อ ปี้น้องต้านผู้ฟัง ต้านใดตี้เป๋นเจ้าภาพเจ้าศรัทธา ถวายพระสงฆ์องค์เจ้าก็ติดต่อได้ตี้ตางวัด ต้านใดตี้จะนำเอาหยังมาบริจาคเป๋นโรงทาน เป๋นน้ำปานะนะ อย่างทุกอย่างก็ไปติดต่อตางวัดได้ ปี้น้องต้านผู้ฟัง ก็มีหลายผู้หลายต้านตี้มาแจ้งหื้อป้อหลวง อย่างปี้น้อยหางดงนี่เปิ้นจะทำโรงทานมา อย่างคุณศิลักษณ์ สันจอง ผู้จัดก๋านบ้านตะโก บ่ได้ใจ้ละ เป๋นผู้จัดก๋านหลายบริษัทอะ เปิ้นมีสองสามบริษัท ก็จะทำโรงทานขนมจีนตี้เฮาฮู้น่ะ แล้วสำหรับตี้มาติดต่อตี้เจ้าอาวาสวัดร้องฮ้อนักอะ ปี้น้องต้านผู้ฟัง บ่สามารถตี้นำมาประชาสัมพันธ์ได้ มันเมิน มันจะเมินไป เออ นี่ก็เป๋นเรื่องตี้มาเล่ามาอู้สู่กั๋นฟัง แล้วก็ต้องขอกราบขอบพระคุณ บริษัทเนี่ย ฮู้จ๋ำบ่ได้ แจ้งความประสงค์บริจาคปัจจัย วันพูกเนี่ยเถิงจะฮู้ เออ ก็ต้องขออนุโมทนาบุญตวยเน่อ กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวัดฝายหิน ได้อนุเคราะห์เมตต๋าประสานกับคุณเกษตร เพชรสำริด อัดสปอตหื้อปี้น้องต้านผู้ฟัง ก็ได้ฮับก๋านอนุเคราะห์จากคุณเกษตร เพชรสำริด ซึ่งต้านเป๋นผู้ตี้มีความเสียสละยอดเยี่ยม ยอดเยี่ยมนี่ในใจ๋ของป้อหลวงนะ ตั้งแต่ป้อหลวงได้ปบกับคน ได้คบหา ได้คลุกคลี ได้เข้าไปใก้กับคนมาเป๋นหมื่นนะ ปี้น้องต้านผู้ฟัง ก็มาหันคุณเกษตร เพชรสำริดเนี่ย ตี้มีความเสียสละ มีน้ำใจ๋เอื้ออาทร มีจิตใจ๋งาม มีความเสียสละอย่างยิ่งเลย ปี้น้องต้านผู้ฟัง ต้านจะไปตวยนะ นอกจากจะอู้ตางวิทยุ ต้านก็ไปทุกพื้นตี้ตี้มีคนสนใจ๋ แล้วก็อู้เถิงจ๋าเถิงต้าน โทรหาต้าน หรือว่าบ่ได้โทร ต้านจะไปทุกตี้เลย ไปแสวงข่าว แล้วก็เอาข่าวนั้นน่ะมาประชาสัมพันธ์ นอกจากนี้ต้านยังเป๋นบุคคลตี้มีความฮู้ความสามารถ มีประสบก๋ารณ์ตางด้านอิเล็กทรอนิกส์เนี่ย ต้านได้ดูแลสถานีวิทยุหลายสถานีนะ ปี้น้องต้านผู้ฟัง ด้วยความเสียสละ ด้วยความตี้มีจิตอาสา เน้นในก๋านทะนุบำรุงพระพุทธศาสนาด้วยก๋านเผยแพร่ ข่าวสารเกี่ยวกับตางพุทธศาสนา ส่งเสริมพระเถระครูบาอาจ๋ารย์ตี้มีข้อธรรมะดีๆ เอามาออกอากาศหื้อปี้น้องต้านผู้ฟังฟังตึงวันนะ ตึงวัน ด้วยความวิริยะอุตสาหะของต้าน ก็ถือว่าเป๋นบุคคลตี้มีจิตอาสา มีความเสียสละ บำเพ็ญตนหื้อเป๋นประโยชน์ต่อพระพุทธศาสนาอย่างสูงสุดในใจ๋ของป้อหลวงเนาะ นี่ยังจะหาโอกาสนะ ปี้น้องต้านผู้ฟัง จะทำประกาศเกียรติคุณหื้อต้าน ตางใดตางนึ่ง อาจจะเสนอเจ้านายเนาะ ตี้ดูแลงานของป้อหลวงเนี่ย หื้อเปิ้นได้ฮับฮู้ข่าวอันเนี้ย เปื้อจะได้ขอประกาศเกียรติคุณ เชิดชูเกียรติหื้อกับเปิ้น ในความกึ๊ดของป้อหลวง ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เมื่อ 2 วันตี้ผ่านมานี่ ป้อหลวงไปทำพิธี เมื่อตะวาเขาอะ ตะวาเนี่ย น่าจะตะวาแม่นเนาะ ไปทำพิธียกเสาเอกตี้ละปูน กลับมาก็ไปตี้ป่าข่อย หนองเขียวนะ ได้ปะต้านผู้ฮู้ต้านนึ่ง เปิ้นเป๋นเจ้าของตี้ดินนะ เปิ้นไปซื้อตี้ดินนั่นน่ะ ก็อู้กั๋นเรื่องเนี้ย เกี่ยวกับความเสียสละของคนน่ะ ว่ามันต้องมีขอบเขตเนาะ เมื่อเฮาเยียะอะหยังลงไปอะ ตั๋วเฮาอยู่ได้ เปิ้นอยู่ได้ บ่สร้างความเดือดร้อนหื้อสังคมชุมชน และก็ตั๋วเก่า บ่ใจ้ว่าเวลาเฮาไปจ้วยเปิ้นไปแล้วตั๋วเฮาเดือดร้อนนะ อันนี้สำคัญ นี่สำคัญ เพราะมันมีตั๋วอย่างนะ ปี้น้องต้านฟัง บางผู้บางต้านไปตางหน้าติ๊กๆ เนาะ เอาตางหน้าเป๋นไปละ ตางหลังเป๋นยอมหญ้า เหมือนกับกำคนเฒ่าเปิ้นว่า เนี่ย เปิ้นก็ว่าในยุคปัจจุบันเนี่ย มันหาคนตี้มีความจริงใจ๋เนี่ยยาก ยากขนาดเลย ปี้น้องต้านผู้ฟัง ตี้อู้ได้ว่ามันยากเนี่ย จากประสบก๋ารณ์ของตั๋วเก่านะ ของป้อหลวงนะ โดยเริ่มจากปี๋ 2537 ป้อหลวงเป๋นผู้ใหญ่บ้านเนาะ มาจ๋นเกษียณนะ แล้วก่อนตี้มาเป๋นผู้ใหญ่บ้านนั้น ป้อหลวงเกยเป๋นประธานกลุ่มเยาวชนอาสาบำเพ็ญประโยชน์จังหวัดเจียงใหม่ ตั้งแต่ปี๋ 2521-22 เนี่ย มุ่งเข้าไปสู่งานในสังคมอะ ปี้น้องต้านผู้ฟัง ในสังคม พอสึกออกจากวัดมาเนี่ย เฮามาสู่งานต่างๆ บ่ว่าจะเป๋นก๋าน โดยเฉพาะก๋านเมือง เป๋นหัวคะแนนบ้าง เป๋นอะหยังอย่างเงี้ย ไปจ้วยเปิ้น เฮาก็เริ่มฮู้จักคนมา ได้ทำงานเพื่อสังคมด้านต่างๆ มานักเหมือนกั๋น ปี้น้องต้านผู้ฟัง นักหนาปาป๊าน จ๋นเฮาจะกึ๊ดได้ว่า เฮาได้ปบปะ ได้คลุกคลีกับคนมาเป๋นปันๆ น่ะ ปี้น้องต้านผู้ฟัง ถ้ามานับดูนี่เป๋นปัน หลายปันน่ะ เป๋นหมื่นแล้วบ่ฮู้ ครูบาอาจ๋ารย์ของป้อหลวงนี่ สมัยเมื่อก่อนเนี่ย เปิ้นจะสอนว่า ถ้าเฮาอยากฮู้จักใผ เฮาอยากฮู้จักใผ ฮู้จักอุปนิสัย ว่าเปิ้นเป๋นคนจาใด หื้อเข้าหาคนนั้น ในสมัยก่อนน่ะ ปี้น้องต้านฟัง เฮาจะจ๋ำไว้ตลอดเลย เพราะฉะนั้นถ้าเฮามีความเคารพนับถือใผเนี่ย ปี้น้องต้านฟัง เฮาก็จะเข้าหาเปิ้น เมื่อเฮาเข้าหาเปิ้นแล้ว เฮาจะฮู้พฤติกรรมของเปิ้นเลย ว่าเปิ้นเป๋นคนตี้มีใจ๋คออย่างใด อุปนิสัยเปิ้นอย่างใดอะ ปี้น้องต้านผู้ฟัง นะ เนี่ย เฮาเถิงฮู้จักคน ฮ้องว่า อู้ต๋ามภาษาจาวบ้าน ถ้าเฮาผ่อแก่นต๋านี่ทะลุง่อน เลยฮู้ ก็เลยอู้ได้ว่า ในยุคปัจจุบันเนี่ยมันหาความจริงใจ๋ยาก คนดีนั้นมีนัก คนดีนั้นมีนักหนาปาป๊าน ปี้น้องต้านผู้ฟัง รวมไปเถิงปี้น้องคนฟังนี่ต่างก็เป๋นคนดีเหมือนกั๋นหมดนะ ตี้เฮาจะนำสิ่งดีๆ สืบลูกสืบหลานเนี่ย ปี้น้องต้านฟัง อันประสบก๋ารณ์ของคนเฮาเนี่ยมันเหมือนกั๋น อยู่ตี้พื้นฐานของคน อยู่ในพื้นฐานของใผของมัน เพราะฉะนั้นสิ่งตี้สังคมก่ำลังต้องก๋านเนี่ย คนตี้มีคุณงามความดีและมีความเสียสละ มีจิตใจ๋เอื้ออาทร เหมือนกับกำสอนของครูบาอาจ๋ารย์เปิ้นว่า บ่ว่าจะอยู่ตี้ไหนไปตี้ไหน เฮาต้องทำตั๋วเป๋นน้ำเกิ่งแก้ว ปี้น้องต้านฟัง เฮาจะไปอวดฮู้คนเดียว จะไปอวดโลกคนเดียวนะ อาศัยเปิ้น อาศัยเปิ้นก็ต้องอาศัยเฮา เฮาก็ต้องอาศัยเปิ้นเนี่ย ปี้น้องต้านฟัง อันนี้เป๋นสิ่งตี้คนเฮาจะต้องกระทำนะ เพราะฉะนั้นถ้าเฮาอยากฮู้จักใผเข้าหาคนนั้น เมื่อเฮาเข้าหาแล้วมันเป๋นเรื่องยั้ง หยุด จะไปไป เนี่ย แต่เอี้ย ง่ายๆ ทำดีไปเป๋นวันเป๋นวัน ปี้น้องต้านผู้ฟัง วันไหนถ้าเฮาพลาดเผลอ มันเป๋นธรรมดา ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย มันจะดีไปเหียหมด มันเป๋นไปบ่ได้ มันก็จะต้องมีบ่ดีพ่องนะ ไอ้กำตี้ว่าบ่ดีเนี่ย อย่าไปหื้อมันเกินเนาะ เมื่อเฮาฮู้ว่า ตี้เฮาทำไปในวันเนี้ย มันพลาด มันผิด มันบ่ถูกต้อง วันพูกอย่าไปทำ สิ่งไหนก็ต๋าม ถ้าเฮาทำแล้วเฮาพิจารณาตั๋วเฮาหันว่ามันดีแล้ว ทำต่อไป มันดีแล้ว ตึงวันเนี่ย ปี้น้องต้านผู้ฟัง หื้อทำความดีงาม เพื่อคนในครอบครัวของตนเอง เพื่อลูกเพื่อหลาน ทุกบ้านทำอย่างเอี้ย ปี้น้องต้านผู้ฟัง บ้านนั้นจะเจริญ อันนี้ก็เป๋นสิ่งตี้นำมาฝาก เหมือนกับคนแต่ก่อนเปิ้นว่าไว้ เรื่องในอดีตอย่าเก็บมาเล่า หมายความว่าเรื่องบ่ดีอะ อย่ามาอู้ มันจะผิดกั๋นนะ เรื่องเก่าอย่าเก็บมารื้อฟื้น เรื่องเก่าๆ อะ ปี้น้องต้านฟังมาแล้วก็มาแล้วไป เดินหน้า จะไปค้นหากั๋นเรื่องเก่ามาอู้กั๋น ก็เดี๋ยวมันผิดกั๋น เมื่อผิดกั๋นก็เดี๋ยวมันแยกกั๋นเป๋นกลุ่มเป๋นก้อนละ หมอนั่นเป๋นพวกคนนั้น หมอนี่เป๋นพวกคนนั้น ปี้น้องต้านผู้ฟัง บ่ดีแบ่งก๊กแบ่งพวกนะ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ สมัครสมานสามัคคีกั๋นไว้ เหมือนโบราณบ่าเก่าตี้เปิ้นอู้เถิง ว่าตี้ไหนถ้ามันมีสงครามเนี่ย ก็แสดงว่าบ้านนั้นเมืองนั้น บ่สามัคคีกั๋น บ่ฮักกั๋น มันเถิงเกิดสงคราม ถ้าบ้านไหนบ่ฮักกั๋น บ่สามัคคีกั๋นน่ะ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวบ้านอื่นเมืองอื่นมายึดครองหมดอะนะ กะคนบ้านเดียวกั๋นบ่ฮักกั๋นนะ ผิดกั๋นแบ่งก๊กแบ่งเหล่า ก็เดี๋ยวปู่แก้วปู่คำตี้มันลุกตี้อื่นมา ก็มาครองกั๋น เพราะหยังอะ เพราะคนบ้านนั้นน่ะมันบ่ฮักกั๋นนะ นะ ครูบาอาจ๋ารย์เปิ้นกล่าวว่าบ้านไหนเมืองไหน ถ้ามีความสมัครสมานสามัคคีอะ ปี้น้องต้านผู้ฟัง อะหยังมาตี๋ก็ตึงบ่แตก ใผจะมาลู่มาชิงเอาอะหยังมันก็ตึงบ่ได้ไป เพราะหยัง เพราะบ้านนั้นเปิ้นฮักกั๋น ปี้น้องต้านผู้ฟัง และก็เรื่องอื่นๆ อย่าเก็บมาคิด คนเฮาทุกคนล้วนแต่มีปัญหาจีวิตเหมือนกั๋นทุกคน คนเฮาทุกคนน่ะ บ่ว่าจะอยู่ในสถานะใด จะร่ำจะรวย จะมั่งจะมี จะยากจะจ๋น จะตุ๊กข์เนี่ย ปัญหาจีวิตมันย่อมมีทุกคน มันจะแตกต่างกั๋นก็คือ ปัญหานักปัญหาน้อย คนตี้มีสตางค์นักก็มีปัญหานักน้อย ก็เดี๋ยวไปตางนั้นไปตางนี้ เขาขอมาขอยืมตางค์พ่อง มีอันหมด ครูบาอาจ๋ารย์เปิ้นบอกว่าจงทำจิตใจ๋หื้อเป๋นปกติ บ่ตี๋โพยบ่ตี๋พายนะ บ่ต้องไปสนใจ๋อะหยังนะ ในสิ่งตี้มันบ่ดีบ่ดี สรรหาเอาสิ่งตี้ดีๆ อะ ปี้น้องต้านผู้ฟัง มาปฏิบัติแล้วเอามาสอนลูกสอนหลาน ถ้าทุกครอบครัวในสังคมชุมชนทำได้เนี่ย จะอยู่ม่วน จะอยู่ม่วน เหมือนกับกำตี้ว่าตะกี้ อยู่ดีมีสุขอะ มีใผพ่อง ปี้น้องต้านผู้ฟัง ตี้บ่ปรารถนาหื้ออยู่ดีมีสุขทุกคน มีความปรารถนาหื้อครอบครัวของตนเอง ญาติกาปี้น้อง อยู่ดีมีสุขมากั๋นกู้คนนะ อยู่ดีมีสุขมากั๋นทุกครอบครัว ถ้าทุกครอบครัวมี อยู่ดีมีสุข มีฐานะนะ ปออยู่ปอกิ๋น มันเปิ้งปาอาศัยกั๋นได้โลด ปี้น้องต้านผู้ฟัง แต่ถ้าต่างคนต่างตุ๊กข์ต่างยาก เออ แต่ยังมาอิจฉาการ้อนกั๋นอยู่ เหมือนขี้กุงอยู่ในห้อยอะ ดีดกั๋นปั๊บๆ เป๊ะๆ ปี้น้องต้านผู้ฟัง ใผเปิ้งใผบ่ได้ ทั้งๆ ตี้ฮู้ว่าในโลกของเฮาตึงวันตึงวันเนี่ย มันบ่มีอะหยังจีรังยั่งยืน ตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ยนะ เป๋นโรงละครแห่งชีวิต ทุกอย่างมันเป๋นอนิจจังนะ มันบ่เตี้ยงมั่นสักอย่างอะ ปี้น้องต้านผู้ฟัง แล้วในตี้สุดทุกคนนะ ปี้น้องต้านผู้ฟัง บ่ว่าจะอยู่ในฐานะใด ก็ต้องปิ๊กบ้านเก่าหมดอะนะ พอเถิงเวลามาไปเผาหมดอะ ก๋ายเป๋นขี้เถ้า ขี้ฝุ่น ขี้ดินนะ เนี่ย น้องต้านผู้ฟัง เพราะฉะนั้น เฮาจะต้องอยู่แบบเป๋นประโยชน์ต่อลูกต่อหลาน เป๋นประโยชน์ต่อสังคมชุมชน แล้วก็หื้อมีความหนักแน่น จะไปเจื้อคนง่าย ปัญหาตี้มันเกิดเนี่ย ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะหูเบา เจื้อคนง่าย เสียฮู้คน เนี่ย เนี่ย มันเป๋นตี้มาของไอ้แก๊งตังหลาย เฮาจะโต้ษใผ ต้องโต้ษตั๋วเก่า คนตี้มีปัญหาคือคนอยากได้อันนั้น อยากได้อันนี้นะ ถ้าเฮามีความอยาก เฮามีความพอเพียง โอ้ กูมีแล้วเว้ย ต้องไปสนใจ๋หยังอีก อันนี้เฮาอยากได้เพิ่ม โดนมันหลอกติ๊กๆ มันเลยก๋ายเป๋นมีแก๊งเซ็นเตอร์ แก๊งนี้นะ นักหนาป้าๆ นึ่งวัน ได้ยินข่าวว่าเปิ้นยับเต๊กๆ ยับมามันก็มีแถมอะ ยับมามันก็มีแถมเนี่ย ปี้น้องต้านผู้ฟัง ตึงเสี้ยง อันนี้เอามาอู้ฟัง เอามาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง ใจ้มาสอนนะ ก็ได้ว่ามันเป๋นใผนะ มาสอนกูตางวิทยุ ออกพรรษา กฐินสามัคคี เข้าถวายกับพระภิกษุที่จำพรรษาต้นไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน จัดความประณีตห่างไกลชีวา สร้างเหตุความ สักกำเดียวก็จะบอกเบอร์โทรกับหมายเลขบัญชีของสถานีเน่อ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้อู้ไปเรื่อยๆ ก่อน ตี้จริงอะ วันนี้ใค่หลับขนาดอะ แล้วก็ลืมไปอะ ปี้น้องต้านผู้ฟัง ไปหลนฮับปากเปิ้น ไปยก ทำพิธียกเสาเอกตี้ละปูน จังหวัดละปูน สี่หลัง วันตี้ 25 เนี่ย ทั้งๆ ตี้ตนเองจะดากฐินนะ ด้วยความขี้หลงขี้ลืมเนี่ย เจียมสมุดปากกาไว้เน่อ เจียมกระดาษอะหยังไว้ ก็ได้จะบอก อ้าว มาอ่านค่าวแหมบท กลอนกำจ๋าอัตต๋าแรกเก๊า จักห้ามคนเฒ่าสี่จ๋ำพวกตวยกั๋น เปิ้นเขียนบอกไว้ตั๋วข้าได้หัน เลยเก็บมาลำพันเป๋นสารค่าวซ้อย พร้อมขยายใจ๋ความเป๋นป้อย หื้อต้านคนฟังทราบฮู้ เปื้อหื้อเป๋นหลักเหมือนปักกระตู้ ล้อมต้งน้อยล้อมนา นึ่งคือเฒ่าแฮ้ง สองคือเฒ่ากา สามคือเฒ่าปาลา หมาเห่าสุดบ้าน คุกเข่าเฒ่าดี นับเป๋นสี่ต้าน นักปราชญ์โบราณกล่าวไว้ เฒ่าแฮ้งนั้นเหย ขี้ก๊ะแต๊ไส้ หันแก่ปุ๋มไส้ปู๋จา ฮู้ข่าวจิ๊นตี้ไหนไปหา เรื่องวัดเรื่องวาบ่สนใจ๋เข้า ได้กิ๋นกับใผ ใจ๋ในคนเฒ่าก็อวดชมเชยบ่ยั้ง สู้ๆ หัวๆ ลืมวันม้วยม้าง หันแก่ลาภลู่หัวใน เฒ่ากานั้นเล่าบ่ใจ้ใผไหน เป๋นเฒ่าจันไร หุมป่าบวกห้วย ฮู้ข่าวป่าไหนต้องไปร่วมด้วย ตึงกิ๋นตึงทำสะปะ ซุ่มซ่อนแห่จ๋ำ กรรมฐานะเป๋นตี้จั้งปาไป เหมือนนกเฝ้าน้ำบ่ห่างกาไก๋ หลังเป๋นขี้ใคเหมือนควาย เหมือนควายน้อย เรื่องวัดวาบ่ปาใจ๋ห้อย เขาเกิดมาดำมืดมิด ส่วนตั๋วเฒ่าปาลา เป๋นเฒ่าน้ำปิ๊ด เต้าใดเต้ากั๋น ได้กิ๋นตึงวัน ชอบใจ๋คนเฒ่า ฮู้ข่าวมีไหน สุราน้ำเหล้าไหล ตั๋วไปจูบ่ก๊าน กั้นเมาเหล้ามา เปื้อหื้อผ่อเหื่อหัวล้าน เหมือนน้ำยามหนอง หันสาวทำยิ้ม ทำต๋าหม่นหมอง เตียวต๋ามก๋างกอง หมาเห่าตวยก้น เยียะใค่ฮ้องเพลงเสียงดังป้นบ้าน เป๋นเฒ่าตงเตงนักเลงเจ้าชู้ ชอบเมาสาวน้อยปั่นหวาย อันเฒ่าอย่างนี้เปิ้นฮ้องเฒ่าฉิบเฒ่าหาย เป๋นเฒ่าบ่ดายโมฆะเปล่าจ้อย เสียทีตี้เกิดมาปะพระยอดสร้อย บ่เอาศีลธรรมในหุ้มตุ้ม ปาปะกรรมฮำตวยลุ่มๆ บ่กึ๊ดฮอดฮ้องหวั่นไหว เปื้อจะกึ๊ดฮู้ก็ปอจะดีต๋าย จตุรบายเปิดประตู๋ไว้ถ้า คุกเข่าเฒ่าดี ศีลธรรมจุ่มหน้า เปิ้นไขวาตาบอกไว้ เฒ่านี้มีศีลมีธรรมแต๊ไส้ มันกราบไหว้ปู๋จา เป๋นร่มโพธิ์ชัย กิ่งใบบ่ลู่ ลูกหลานอยู่ในฮ่มพื้น เอากรรมฐานสำราญคึกคื้น ผิวผ่องหน้าใจ๋บาน คนเฒ่าอย่างนี้ตี้เฮาต้องก๋าน หื้ออยู่ยืนนานพิบาลปกเกล้า ตั๋วข้าได้ขานต๋ำนานคนเฒ่ามาปอสมควรบ่ฮ้าย แม้นต๋ามถูกใผขอได้คดค้าย อย่าได้เป๋นโต้ษป้อปายบุญ ขอป๋งวางลงเต้าอี้ เต้านี้ก่อนแลนายเอ๋ย อ่ะ จะบอกหมายเลขบัญชีธนาคารของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จึงเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง โดยหยอดกระปุกออมสินไว้ ปี้น้องต้านฟัง วันนี้เฮาใจ๊จ่ายหยัง โอ้ ปอดีมันมีสตางค์เศษอยู่นี่บาท 2 บาทก็จ่อมก๊อกไว้ สิ้นเดือนก็ไปตี้ธนาคารได้ทุกธนาคารเลย ไปแจ้งหื้อเปิ้นว่า อี่แม่จะทะนุบำรุงสถานีนะ เนี่ย สถานีเปิ้นอยู่ตี้ธนาคารกสิกรไทยสาขาถนนสุเทพ ต้านไปบอกเปิ้นว่าธนาคารกสิกรเน่อ หมายเลขบัญชี เตรียมจดเน่อ 471 22 474 927 ได้จะบอกกำรอบ 471 2274 927 อันนี้เป๋นเลขบัญชีของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ถ้าเป๋นไปได้ต้านไปโอนแล้วก็แจ้งมาตางรายก๋าน จะได้ประชาสัมพันธ์หื้อ แต่ถ้าเป๋นสตางค์นักหนาก็จะได้หื้อตางสถานีออกใบอนุโมทนาหื้อ โอ้ มันมีแหมลายนึ่งอะ เปิ้นออกใบอนุโมทนาหื้อละ แต่ว่าบ่หลวงได้ไปเอาเตื้อ บ่ได้ไป ต้องขอสุมาอภัยเตื้อ ถ้าได้มาแล้วจะส่งหื้อเนาะ ส่งไปตางไปรษณีย์เนาะ ก็ขอแจ้งทราบ จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง เฮาจะได้อยู่ตวยกั๋นไปเมินๆ ตี้ว่าอย่างอี้เพราะหยัง เพราะมันบ่ฮู้ มันบ่ฮู้ มันมีความจ๋ำเป๋นตี้ต้องซ่อมบำรุงอะ ปี้น้องต้านผู้ฟังอยู่ตลอด ถ้าเฮาบ่ซ่อมมันก็เดี๋ยวมันฮู้ ถ้ามันฮู้ก็เดี๋ยวปี้น้องต้านผู้ฟังจะมาเดือดร้อนละ อยู่ตี้ไหน อะไรเงี้ย ในคำว่าปะ มาเดือดร้อนสถานี มันดับ อยู่ตี้ไหนเนี่ย ไปไหนก็ปะ ก็จ้วยกั๋น คนละเล็กละน้อย ปี้น้องต้านผู้ฟัง ถ้าเครื่องมันดี เฮาก็ปะกั๋นบ่อย เสียงมันก็ป้อย บ่มีโซ่โซ่ซ่าซ่า แต่ถ้าบ่ได้รับก๋านทะนุบำรุง โซ่โซ่ซ่าซ่า เสียงมันขวน เสียงมันบ่ดี ดังไปบ่ไก๋ อันใดบ่ฮู้ เหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ จะได้เดือดนั้นป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำสาราวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชาปากั๋นกิ๋นเหล้า หื้อเคารพยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นชอกช้ำ อย่าเล่นดาบกล้าขมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคนเน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาน้ำ ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถากไม้ เข้าหามือต๋น อย่าสลัดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อเจ้า อย่าสอนจระเข้ว่ายน้ำ อย่าก๊ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึดถม ตางเก่าห้อมเดิม ห้ามเยียะเน่อเจ้า อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผลาญ สานกุยป้อก๊า อย่าต้าขี้เหล้าเมายา ข้าจักจ๋าบอกจี้ อย่าย้ายคันนา อย่าด่าตุ๊เจ้า อย่าเล่าขวัญผู้จ๋าน เนาะ บ่ดีเนาะ บ่ดีเล่าขวัญผู้จ๋าน เพราะป้อจ๋านนั้นเปิ้นเป๋นคนนำตาน เปิ้นเป๋นคนนำตานกู้งาน แล้วป้ออาจ๋ารย์จะเป๋นคนนำนะ จ๋นนั้นปี้น้องต่างประเทศ สมัยก่อนนะ โอ้ ฝรั่งเดือด คนไทยอะมาสอนยากแต๊ยากว่าเนาะ มีงานตี้ไหนตี้ไหน 10 เตื้อ 20 เตื้อ ก็หื้อมีคนมาสอนนำ เนี่ย แต่โล ปี้น้องต้านผู้ฟัง ไหว้พระเน่อ ว่าพร้อมกั๋น อะระหังสัมมา ต้องมีผู้จ๋ารย์นำหมดเนาะ หื้อเปิ้นมาสอนติ๊กๆ อันเนี้ยปึ๊กเนาะ มีก๋านมีงานอย่าง พวกมาสอนติ๊กๆ แล้วก็สำหรับปี้น้องต้านผู้ฟังตี้จะมาร่วมในงานกฐินสามัคคีของวัดร้องอ้อในวันตี้ 26 พฤศจิกายนตี้เถิงนี้ ถ้าต้านขึ้นรถมาตางใต้ก็ขึ้นรถตางแม่แตงแม่ริมมาลงหน้าศาลากลาง ถ้าต้านมาตางเหนือก็ลงหน้าศาลากลาง แล้วพักตี้ศาลา ศาลาตี้พักผู้โดยสารเปิ้นมี แล้วก็แจ้งมาตางป้อหลวง ป้อหลวงจะใจ๊คนมาฮับ แล้วสำหรับใผตี้ลูกหลานมาส่ง ก็หื้อมาหาป้อหลวงแล้วเน่อ มารายงานตั๋ว ว่าเบิดเขาบ่ได้มาฮับนี่นะ เฮาจะได้เตรียมจัดคนหื้อไปส่งเถิงบ้าน เถิงคันไดว่า มีอยู่ปี๋นึ่งนะ อี่แม่อุ๊ยเปิ้นลุกปุ้น สันก๋ำแปงว่ามาตางบ้านใก้ๆ วัดหนองปูล่า เปิ้นมา มาแลงก็หื้อลูกบ่าวไปส่ง หรือว่าหื้อใผไปส่งนี่จ๋ำบ่ได้ ขาปิ๊กมาเปิ้นเอาบ่าหนุนหื้อมา โอ้ เอามาแก๋ง ได้เป๋นเดือนว่ะ บ่าหนุนฮู้กี่แก่นน่ะ มันแก๋งลำ เป๋นบ่าหนุนยังฮู้แก๋งลำแต๊ลำว่ะ มาติอย่างเดียวบ่ได้ผักละ กำนี้ถ้าเอาบ่าหนุนหื้อ เอาผักละหื้อตวย ผักแคหื้อตวยเน่อ คนแต่ก่อนนี่เปิ้นแก๋งใส่จะข้านตวยซ้ำอะ แต่บ่าเดี่ยวนี้หายากแล้ว จะข้านบ่ค่อยมี บ่หันมีตางใดน่ะ จะข้านนี่น่ะ หายาก แต่ก่อนนี่ปลูกต๋ามบ้าน เดี๋ยวนี้บ่ล้ำมี แก๋งบ่าหนุนนี่เปิ้นใส่ผักละเนาะ เอาผักแคเอาอุ้ย สับจะข้านใส่หน้อย สับจะข้านใส่หน้อย ใส่เกลือส้มหน้อยนึ่ง ถ้าใส่นักก็บ่ล้ำ มันเป๋นจะเลื่อมจะเกื้อม อู้แล้วอยากเข้า มันของกิ๋นเมืองเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีนัก แล้วมันกิ๋นอิ่มแน่น อิ่มตวยแน่นนะ ป้ออุ๊ยแม่อุ๊ยเปิ้นจะสอน ถ้าคนใดกิ๋นข้าวลำเนี่ย โอ้ ดีแต๊ๆ มันจะได้แข็งแรงว่ะ บ่าแข็งแฮงตั้ง ในสมัยก่อนเนี่ย เปิ้นบกนา บกสวนเนาะ ปี้น้องต้านผู้ฟัง ใจ๊แฮงคนเนาะ หายากก๋านบ่อิดบ่หิวนะ เพราะหยัง เพราะมันกิ๋นข้าวลำ แต่มายุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ระวังเต๊อะ ตี้บอกได้อย่างอี้นี่เพราะหยัง เพราะโดนมาแล้ว ป้อหลวงไปนอนโรงพยาบาลลักกิ๋นข้าวนึ่งอะ หมอเดือด โอ้โห เนี่ยแหละมันอะ สมัยป้ออุ๊ยแม่อุ๊ยเปิ้นว่ากิ๋นข้าวนึ่ง มันอิ่มแน่นเนี่ย มีบ่ามีแฮงเนี่ย เฮามาเข้าหู โอเค เฮากิ๋นข้าวต้มติ๊กๆ มันบ่ลำ ถือว่าหมอไม่เห็น ต่อไปไม่ได้นะวะ บ่หื้อเฮากิ๋นข้าวนึ่ง เปิ้นว่าไขมันมันนัก จะแต๊บ่แต๊หมดเนาะ นี่ก็มาอู้ฟังบ่ได้ หมายเลขโทรศัพท์ของป้อหลวงนี่ใจ๊มาเป๋น 30-40 ปี๋นะ ปี้น้องต้านผู้ฟัง บ่เกยเปลี่ยน บ่เหมือนหลายคน หลายๆ คนเป๋นเปื้อนเป๋นฝูงกั๋นเนี่ย เปลี่ยนโทรศัพท์ติ๊กๆ วันนี้เฮาโทรเบอร์นึ่ง แถม 2-3 วันเฮาปิ๊กโทรบ่ใจ้ละ เปลี่ยนต๋ามเบอร์ละ เนี่ย เดือนนึ่งเปลี่ยนโทรศัพท์เป๋น 10 เบอร์ มันใจ้ อันนี้ใจ๊อยู่ตลอด แต่ถ้าใผได้ไปแล้ว ถ้าเป๋นโทรศัพท์ตี้ใจ๊ไลน์ใจ๊เฟซได้ หื้อละอ่อนมาแอดไลน์ เพราะเวลาโทรมาป้อหลวงบ่ค่อยว่าง เวลามีได้อยู่ 24 ชั่วโมงเหมือนกั๋นนะ แต่ว่าเวลาว่างบ่ค่อยมี หรือว่ามีกำแล้ว มีกำแล้ว เวลาว่าง ยามนั้นจ๋ำนี่ตั้งแต่ต๋าแตกมาจ๋นเถิงเมื่อคืนว่า วันนี้จะได้หลับหรือเปล่ายังบ่ฮู้เลย เอาไปแอดไลน์แล้วส่งไลน์มาไว้ ถ้าจะนอนป้อหลวงก็จะเปิดอ่าน ตื่นมาพระเจ้าก็จะเปิดอ่าน แล้วหลังจากนั้นก็บ่ลำได้ฮับของใผละ เพราะเมาเยียะก๋าน มันมีก๋านหื้อเยียะตึงวันอะ ปี้น้องต้านผู้ฟัง นี่ก็ฝากไว้ เอ้า เบอร์โทรเตรียมจดเน่อ 081 706 5056 นี่เป๋นเบอร์โทรของป้อหลวง 081 706 5056 ใจ๊มา40 ปี๋ละ ปี้น้องต้านผู้ฟัง ตึงเปลี่ยน แล้วเบอร์โทรในห้อง ในขณะตี้ป้อหลวงจัดรายก๋าน ปี้น้องต้านผู้ฟังสามารถโทรมาได้ แต่ถ้าบ่ได้จัดรายก๋านบ่ต้องโทร เพราะมันบ่มีใผฮับ มันบ่มีใผฮับ เนี่ย บางทีเฮาต้องทำงาน อย่างป้อหลวงอยู่ไปเถิง5 ทุ่ม พอออกรายก๋านปั๊บก็ต้องทำงานต่อ ปี้น้องต้านผู้ฟัง คืนนี้บ่ฮู้ว่ามันจะแล้วกี่โมง ต้องเร่งทำ เพราะว่าวันพูก ภาคก๋างวันนี่บ่ได้ทำแล้ว มีอันนั้นอันนี้ แล้ววันตี้ 25 ต๋อนเจ๊าก็ต้องไปทำพิธีเปิ้นละ สี่หลังอะนะ ปี้น้องต้านผู้ฟัง บ่ใจ้หลังเดียวนะ เกิ่งวัน แล้วต้องฟั่งปิ้งมาบ้าน เพราะตาต้นกฐินตี้บ้านเฮาเนี่ย อันนี้ก็มาอู้ฟัง มาอู้ฟังเนาะ หมายเลขตี้ในห้องส่งของป้อหลวงนี้ 053 110 638 053 110 638 เนี่ย ในห้องนี้ แต่ถ้าออกรายก๋านแล้วบ่ต้องโทร ก็เป๋นรายก๋านตี้เผยแผ่ภาพเสียงออนไลน์ไปทั่วโลก ก็มีปี้น้องต้านผู้ฟังหลายพื้นตี้ติดต๋ามฮับฟังรายก๋านนี้ บ่ว่าจะเป๋นภาคกลาง ภาคใต้ และปี้น้องคนตางบ้านเฮาไปอยู่ภาคใต้หลายจังหวัด ตี้มันฮ้องว่าสามชายแดนภาคใต้ แล้วคณะปี้น้องตี้มาศึกษาดูงานตี้ศูนย์เรียนฮู้บ้านต้าหนองขี้ควายสมัยก่อนนะ เปิ้นก็ยังบ่ลืม ถามหาอยู่ตลอด แม้กระทั่งคนตี้ออกแท็กซี่ วิ่งแท็กซี่ในกรุงเทพฯ ก็ฟังรายก๋านเนี่ย ปี้น้องต้านผู้ฟัง น่าจะฟังตางเฟซ ตางไลน์ ตางอะหยัง กูเกิล อะหยังเนี่ย เปิ้นหันว่า เอ๊ะ มันอู้เข้าท่าเฮ้ย บางผู้บางต้านก็มาเป๋นใผ อู้หยัง อู้เข้าหาตั๋วมันหมด มันเป๋นรายก๋านวิทยุ เปิ้นฮ้องว่ารายก๋านใผรายก๋านมันนะ ปี้น้องต้านผู้ฟัง ก็เฮาอู้เรื่องตั๋วเก่าอะนะ มันปลอดภัย ใผตึงมาฟ้อง เฮาตึงไปล่วงละเมิดสิทธิ์ใผหรอก อู้เรื่องตั๋วเก่า บางคนเดือดร้อน อู้ก็เรื่องตั๋วเก่าติ๊กๆ คืนเวลาหื้อเปิ้นเหีย แต่ถ้าเป๋นจาวบ้าน จาวบ้านอย่างเฮาตังหลายฟังเนี่ย มันก็ได้สาระนะ ปี้น้องต้านผู้ฟัง บ่นักบ่น้อย เป๋นประโยชน์พ่อง บ่เป๋นประโยชน์พ่อง ก็เป๋นกู้เป๋นกีมกั๋นไป อยู่ตวยกั๋นไป ฟังกั๋นไปอะ ปี้น้องต้านผู้ฟัง เรื่องเพลง เรื่องอะหยังพวกเนี้ยบ่ต้องไปถาม ถ้าอู้เถิงอุปนิสัยป้อหลวงนี่ก็บ่ใจ้ชอบฟังเพลงนะ เหมือนมีอยู่วันนึ่ง มีคนนั่งรถไปตวย ไปละปูนปู้นนะ ไปปู้นอะลีปู้น บ้านปางปู้น จ๋นเปิ้นรำคาญ เปิ้นถาม กู้เตื้อกู้เตื้อ ทุกครั้งทุกครั้ง ไปหั้นไปนี่ก็ไปเงียบๆ เงียบไกลเนาะ เฮาก็เข้าใจ๋ว่าเปิ้นจะหื้อเปิดเพลงในรถอะ เปิดเพลงอันนั้นเพลงอันนี้อะ ในรถ หื้อมันดังตึงๆ ตังๆ ตึงๆ ตังๆ ปอเป๋นกู้เป๋นกีมไปอะ ทีนี้เฮาบ่เปิดหยังสักอย่าง ไปอะ ไปเงียบๆ เงียบเก่าอะ ไปเงียบๆ นั่นแหละ เพราะเฮาบ่ชอบฟังเพลงนะ ถ้าตี้ไหนอื้อๆ อ้าวๆ นี่เฮาก็บ่ชอบ นอนตะนอน ชอบอยู่ตี้เงียบๆ นี่ละอู้อุปนิสัย เพราะฉะนั้นมีคนโทรมาก็ดี ไลน์มาก็ดี ขอเพลงอันนั้นเพลงอันนี้นะ โอ้ บ่จ้าง แม้แต่ตั๋วคนตี้นั่งอู้เนี่ย เขาก็บ่เกย บ่ชอบฟัง ก็เลยมีเพลงมาเปิดหื้อฟัง เลยเป๋นรายก๋านอู้ อู้ไปจ๋นจบเวลาบ่ เพลงนี่ต้องขอมาดีๆ ไปโดนลิขสิทธิ์เปิ้น เดือดร้อนบ่ใจ้เรื่องนะ พี่น้องต้านผู้ฟัง อันนี้ก็มาอู้หื้อฟังบ่ได้ อ้าว มาว่าค่าวแถมบทนึ่ง ข้าจักไขจ๋า วันตาก้อนไก๊ ตั๋วข้าม่อนไท้ กราบไหว้ทูลสา บรมครูเก๊า ศิษย์เฝ้าศึกษา สืบต๋ามต๋ำรา อาจ๋ารย์ต้านเจ้า ขอพรหมโมหาร วิญญาณปู่เจ้า จุ่งมาฮักเอาทราบฮู้ แม่จักไขความในหื้อฮู้ มาจ๋าเล่าอู้กั๋นฟัง บ้านเมืองเดี๋ยวนี้ หื้อหมั่นปลูกฝังจิตสำนึก ยังรุ่นหลังอ่อนน้อย หื้อเขาเข้าใจ๋ โป่งใสเปล่งป้อย จ้วยกั๋นผ่อกวายเคร่งครัด จีวิตของคนแขวนบนผาตัด มันหมิ่นต่ออั้นโรคภัย เพราะสิ่งแวดล้อมเป๋นเหตุไฉน จะไปตางใดใจ๋หาย หายใจ๋ออกเข้า ถ้าอากาศเสียคลุมเครือ รอบเฝ้าติดต๋ามตวยเฮาทั่วทิศ ประเทศเจริญเกินกว่าน่าคิด มันผิดก่อนอั้นเดิมอ่อน ปลูกผักสวนไว้ ซ้ำมีตั๋วหนอน จ๋ำเป๋นได้ซอน ซื้อยาพ่นฆ่า และสารเคมี มันเป๋นยาฆ่า ใจ๊เกินอัตราเป๋นพิษ ทุกคนซื้อหามากิ๋นน้อยนิด พิษสะสมเข้าในตั๋วคน ยามเมื่อเดี๋ยวนี้ ตุ๊กตี้แห่งหน หมู่เฮาทุกคนหลีกป๊นบ่ได้ ซื้อมาเป๋นอาหาร บ้านเหนือบ้านใต้ มันบ่ปลอดภัยยิ่งนัก เฮามาจ้วยกั๋นปลูกฝังหื้อนัก เฮาก็ปลูกได้กั๋นเอง เผื่อกั๋นเอาไว้บ่ได้กั๋วเก๋ง เฮาปลูกเอาเอง บ่เก๋งบ่ย้าน ถ้ามันเหลือยังเผื่อเปื้อนจาวบ้าน เป๋นก๋านทำบุญเอื้อเฟื้อ ถ้าเฮาเอาไปขาย ผักปลอดสารเจื๊อก็จักขายได้เงินดี งดเว้นสารพิษ จีวิตสุขี อยู่สุขสบายดี บ่มีป่วยไข้ บ้านเมืองเจริญ คนเดินเข้าใก้ บ่หันมีภัยโรคร้าย จ้วยกั๋นแก้ไข เมินไปยิ่งฮ้าย จักก๋ายขั้นขึ้นรุนแรง ทำลายนึ่งนั้นตัดไม้ดัดแป๋ง อย่าหวังก้าแฮง ใบแดงก้าจ้าง จ้วยกั๋นฮักษา ไม้ใหญ่กว้าง ตี้เป๋นตางแหล่งน้ำ สิ่งปฏิกูลมูลฝอยทำซ้ำ อย่าทิ้งขว้างอั้นลงของ จ้วยกั๋นฮักษาป่าไม้ใหญ่กว้าง ตี้เป๋นตางแหล่งน้ำ อันนี้ก็มันซ้ำ คือน้องต้านฟังตางหางเนี่ย เปิ้นเขียนมาซ้ำกั๋น ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีวิทยุของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ก็ขอฝากไว้ โลกพรรษา ขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันวิเชื่อ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ปี้น้องต้านผู้ฟัง ช่วงเนี้ยมันเป๋นเดือนยี่เป็งเนาะ เดือนยี่ งานมันเลยนัก ปี้น้องต้านผู้ฟัง ช่วงเดือนยี่นะ งานนักแต๊ๆ เลย งานทำบุญเนี่ย เขาถามว่าเป๋นจาใดเถิงมา มีก้าก๋านก้างาน คนนั้นก็เอาวันนั้น คนนี้ก็เอาวันนี้ นะ เขาก็บอก โอ้ มันเป๋นเดือนยี่ โอ้ย คนชอบเดือนยี่กั๋น แล้วแถมบ่กี่วันก็เดือนยี่เป็งละ ปี้น้องต้านผู้ฟัง ตี้วัดร้องอ้อปี๋นี้ ทอดกฐินวันตี้ 26 ซึ่งเป๋นวันดาของเดือนยี่เป็งพอดีอะ เพราะวันตี้ 27 เป๋นวันลอยกระทงเนาะ วันลอยกระทง เปิ้นฮ้องว่าเดือนยี่เป็ง วันนั้นเนี่ยบ่ฮับงาน วันตี้ 26 นี่ก็บ่ฮับงาน 27 ก็บ่ฮับงาน แล้วก็ไปมีวันตี้ 30 พฤศจิกา ก็ฮับงานนะ จ่างเยียะใดต๊ะ ปี้น้องต้านผู้ฟัง บางทีเปิ้นมาไก๋อะ มาขอ เฮาจะปฏิเสธเน่อ ก็เปิ้นมาไก๋ จ๋ำเป๋น ได้จ้วยเหลือกั๋นไป อาสาอาศัยอะ ปี้น้องต้านผู้ฟัง นะ อ่ะ ก็จะหื้อต๋ามกำขอ มีหลายต้านขอฟังธรรมที วันนี้คืนนี้อาจจะฟังจบ ต๋อนนี้ประมาณ ต๋อนนี้ 4 ทุ่มครับ จะ 15 ละ ก็จะหื้อฟังธรรมทีโดยหลวงป้อพระเดชพระคุณวัดหลวงละปูน เปิ้นไปเตสน์ตี้ไหนวะ ก็จะมาเปิดหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ลองฟังเต๊อะ ม่วน ป้อหลวงชอบฟังขนาดละ ปี้น้องต้านฟัง ธรรมที เจิญฮับฟังครับ แข้งคับแข้งจ๋ำ ขอฟังระบำธรรมา ไปสักสองสาม สี่ ห้า หก เจ็ด แปด เก้า บาง กั๋นว่าอิดในหิวในก็เกยย่อมา ยายา หลวดตั้งนะโมไป สาธุ สาธุ อนุกัมปัง ปิมัง ปัจจัง อาราธนัง กะโรมา ฟัง ฟัง จุ่งฟังละ โมราสัต ายใหญ่น้อย ก้อยแป๋งใจ๋นิ่มเรียบมา ก้อยได้ฟัง ปางเมื่อพระสิทธัตถ์ได้นิราศจากวังหลวง ต๋นตรงธรรมก็มีใจ๋ใฝ่เอื้อ กับตังเสน่ห์ปิมปาหนอ บุตตาลูกเต้าราชนาเตียมโอ เจ้ามาลาลาวา ตังนางใจ๋และนางสน กรมมาวังในเลย 60,000 ห้อง ละตังมโหรีลมปาด และกองเครื่องดนตรี มุ่งหรทัยใค่ ก็เสด็จเถิงอโนมาณตี พระก็ตรัสโมลีเกศเกล้า มีหรทัยใสบ่เศร้ามุ่งสู่ตา ดี บำเพ็ญตุกรกิริยาอยู่ได้ 6 ปี๋ จึงได้ตรัสเป๋นพระมุนีตี้จาวโลกไหว้ แล้วพระหนองเอา ก็เสด็จจาริกโผดฝูงคน มาสงสารปิมปานาถ ตุ๊กข์โศกต้องใจ๋ต๋ บ่มีความผารมในพระสิทธัตถ์เจ้า ลุกมาเมื่อเจ๊า บ่หันพระหนอนเอาราชา ว่าโอยหนอพระปี้ มาละน้องไว้ บ่อาลัยหา นางก็มาเวทนาร่ำไห้ อุ มเอาราหุลลูกไทย เตียวแอ่วรำมาวนข้าง ว่าราหุลลูกน้อย เจ้ายอดบุญขวา พระป้อมาละวังเสียปางเป่าจ้อย บ่หันแต่แม่ก็ปอหันแต่ลูกน้อย อันบ่ฮู้ตี้ถ้อยเรื่องก๋านคน ราหุลลูกน้อย เกิดมาบ่ได้หันหน้าป้อของต๋น จักเซาะหาคนใดจักดีเหมือนป้อเจ้า พระป้อมาหนีละไปแต่เจ๊า ยามค่อนรุ่งราตรี มาแสนต่ำก้อย ความผิดน้อยนึ่ง ตึงบ่มี โต้ษเต้าผงธุลี แม่บ่หื้อได้เป๋นราคีแปดป้อ บ่เกยได้ว่าแดกย่อด่าตอแลหนอ จงจัง ได้มาอยู่ผาสาทรวมซ้อน ร่วมฮักหน่อแป๋งก๋าน ก๋านเบื่อหน่ายและจมจัง บ่เกยได้ผันเกี่ยวข้อง ปอว่ามณีละปิมปานาถน้อง เป๋นฮ้างอยู่คนเดียว หัวอกเมียนี้เหมือนไฟแสนเปลว สมเฉลียวเหยพระมนต์ข้า จักผ่อใผไหนคนใด จักดีเหมือนเจ้าหน่อฟ้า ยามเมื่อกึ๊ดคะนิงเติง ก๋างดงป่าไม้ดงไพรเขา พระตะรงเมืองก็จักตุผานอยากก๋าน จักมีใผไหนมาอุปถากพระเจื้องจั๋น เหมือนน้องนาฏปิมปา ยามเมื่อพญาสิงห์เกิดในหนอ อัตตา จักมีใผมาเยียวยารักษาอยู่ใก้ มีแต่ดงป่าไม้ จักมาเป๋นเปื้อนหนอผู้ทน ฝูงสัตว์สิ่งร้ายดงไพรสิ่งขอ จักมาร่ำวิงวอนร้องสนั่นก้อง จักมีใผไหนมาเป๋นเปื้อนปอง ก๋างแห่งห้องอรัญญา ปิมปานาฏนั้น พิลาปให้วอนหา ปุณเวทนาบ่ใจ้น้อย อุ้มเอาราหุลลูกน้อย แล้วก็ก้อยบังตา กบิลพัสตั๋วห้อง ปองเงียบมอง ยามเมื่อพระสะหลีปิมเปาหนีเสียจากห้อง ไปผนวดตี้วังตา ก๋างแห่งห้องอนุมาวันนั้นแลนา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังปัณณะตัง รัญญามหาปะทวิง อุณาเตตวา พรหมนัสสะ ปิยาปุตเตสุ ทินเนสุ ยาวะพรหมโลกา เอกะโกลาหะลัง จะตัง อะโห สาธะโว ดูราปุริสะตังหลาย มวลหมู่อันปากั๋นถ้วนหน้าอยู่ดาฟังยังบัดนี้ ถ้วนเก้า อันพระพุทธเจ้าหากเตสนามา ส่วนว่าพญาสัพพัญญูตัญญาณนั้นได้อันประเสริฐ นั้นโพธิสัตว์เจ้าต๋นล้ำเลิศหากปรารถนาเอาดังอั้น ปิยาปุตเตสุ ทินเนสุ ในเมื่อพญาเวสสันตราต๋นผ่านแผ้ว หากผาสาทลูกแก้วเป๋นต๋า และมีดังอั้น มหาปฐวีอันว่าแผ่นพสุธาอันนา สังขยาว่าได้ 240,000 โยจนะ กะณนา อุณา ตั๋วก็หื้อคำเขือกร้องไหวหวั่นก้องไปมา เอกะโกลาลัง ก็เกิดเป๋นโกลาหลอันนึ่งอันเดียว ยารัมมโลกา ตราบต่อเต้าเถิงพรหมโลก จาตังอโหสิ ก็เกิดมี ปฐวีไหววาวาด โดยอันโลกราชอัครราชเป๋นต๋า แก่พราหมณาจารย์ผู้เฒ่า อันข่มเต้าเข้ามา ขอนั้นแล อัฏฐา ในกาละนั้น ส่วนว่านางราชมัททีแม่ก็มาเซาะหาส่องสาลีลูกเต้า เดินออกเข้าตี้อาสรม ริมจมคมและโรงน้ำ ตุกไกลกำละนา ทุกนาตี้ห้วยหาด ทุกตี้ตาเตียว ทุกล้อมคาและจอมปลวก ทุกบวกน้ำสะละนอง นางมัททีนั้นก็มาเซาะหาส่องสาลีลูกเต้า เดินออกเข้าตี้อาสรม ริมจมคมและโรงน้ำ ตี้ใก้กำโบกขรณี ทุกนาตี้ห้วยหาด ทุกตี้ตาเตียว ทุกล้อมคาและจอมปลวก ทุกบวกน้ำสะละนอง นางก็มาปองไต่เต้า แม่มัททีนั้น ก็มาสยบเต้าต๋ายไป อาทาในกาละนั้น ส่วนว่าพญาเวสสันตราต๋นผันแผ้ว ก็มารองร่ำไห้ เรียก ว่าลูกก็ลุกมาเต๊อะ เมียรักยิ่งเสมอ ขวัญนางอย่าไปล่าดงนาเถื่อนทอง ขวัญนางอย่าไปอยู่ตี้ผาจ้อซ้อน เหลือบมาแล้วพา ขวัญนางอย่าไปอยู่กับหมีมาน และฟานปึ๊บโขกกอง ขวัญนางอย่าไปอยู่ตี้ผาเตศ ด่านอุดม ขวัญนางอย่าไปอยู่ปากตางป่ามันป่า ด่านผีตะมอย ผีเสื้อห้วยแบ้วบางฮ้องโอยเสียงเหมือนคน ขวัญนางหนอ อย่าไปอยู่จิ่มผีคน กะว่าลิงลมจอนแจ้ ขวัญนางอย่าไปอยู่จิ่มต่ำมัน แกมกับหมู่ทาลีปอง ขวัญเจ้าอย่าไปอยู่จิ่มเห็น ปังปอนดังอี้ ขออาราธนา 32 ขวัญ มาตี้นุจนาถนี้ จุ่งรีบมา มา หื้อมาตั้งขวัญมือเบื้องซ้าย ตี้แม่เกยกอดเอากั๋นหา มาตั้งขวัญมือเบื้องขวา ตี้เกยลูบหลังจารีปี้อ้าย หื้อมาตั้งขวัญป๋าตานาง เกยยกย่าง ล่าต๋ามป่าดง แม่มาตี้วอน นางก็มาสยบเต้าเมือง ต๋ายไปหน้อยนึ่งแล้ว นางหน่อแก้วก็ได้สติตื่น มาตรา เอกเว ดูกราภิกขุตังหลาย ส่วนว่านางราชมัคคีอันเป๋นลูกสาวสะเหล แห่งพญามัตตราช มียศอาจลือชา งามโสภาเลิศล้วน เนื้อถูกถ้วนเจียงคาน มีบริวารแวดล้อม แห่นแห่อ้อมไปมา นางก็อนุโมทนาด้วยใจ๋ใสศรัทธาบ่เศร้า อันพญาเวสสันตรเจ้า ผาสาทลูกเต้าเป๋นต๋าย ติวุตตปการะนะก็มีด้วย นิยมประกาศดังกล่าวมานี้แลนา ฟัง ฟัง จุ่งฟังละ โมราศรัทธาตัง ตังหญิงจายหนุ่มเฒ่า ตังสมณะศรัทธาและมูลศรัทธาตี้ร่วมกั๋นเป๋น ปากั๋นนั่งเฝ้าเดินฟัง เดี๋ยวนี้ปอสมควรแก่เวลาแล้ว อาตมาม่อนไท้ขอเลิกลาไป ขอกราบอำลาตังพระพุทธรูปเจ้าปิมปาองค์งามใส ขอเลิกลาไปดังอั้น ขอกราบอำลาตังลูกศิษย์พระปุทธา ต๋นมีศีลใสนั้น เฮาขอเลิกลาไป ขอลาปี้น้องศรัทธา ตึงหญิงตึงจาย บ่ว่าไทยลาวเมืองจีน และกัมพูชาดังอั้น ตังพม่าเจื้อง จานเฮาขอเลิกลาไป ขอลาตังคณาจารย์และนักศึกษา มหาวิทยาลัยราชภัฏเจียงฮาย ขอเลิกลาไปดังอั้น ขออวยปอนหื้อต้านตังหลายมีอายุยืนยาว ตี้ข้ายิ่ง 120 ปี๋เหมือนกั๋นกู้คนนะ ขอมีผิวพรรณวรรณะ หมดจดขาวใสดุจดังทองตา ขอมีสุขใจ๋สุขก๋ายก๋าย ก๋ำลังนั้นนา เหมือนดังจ๊างปังไปสานตั๋วเอกอ้าง ขอมหามูราศรัทธาเจ้า เจ้า ปากั๋นอยู่สืบสร้างเปื้อป้ำมาเป๋นบุญไปแลเด้ อัญเจิญหริภุญไจยมหาธาตุเจ้าหนอ เจดีย์ อัญเจิญคุณปารมี พระแม่เจ้าจามเทวีใหญ่มาก อัญเจิญคุณครูบาเจ้าศรีวิชัย ครูบา จุ่งมาปกห่มเกล้า บรรดามูราศรัทธาตังหลายใน หื้ออยู่สุขสบายดี หื้ออยู่สุขาสุข ตลอดปี๋ 2556 เหมือนกั๋นกู้คน นา มัตถิปะปัง นิทธิตัง สังวัณณนาวิเศษ จาฮ้องเหตุมัทธิอันประดับประดาไปด้วยคาถา ว่าได้ 90 คาถา ก็บังคมสมเร็จเสด็จ ก็ฟังผ่านไป พี่น้องต้านผู้ฟัง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. พี่น้องท่านผู้ฟัง ก็เป๋นสถานีวิทยุของพี่น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ พี่น้องท่านผู้ฟัง เสียงมันจะป้อย เสียงมันจะชัดเจนเหมือนกับเฮาฟังธรรมบทตี้ผ่านไปเนี่ย ถ้ามันบ่ได้ฮับก๋านทะนุบำรุง เดี๋ยวมันหลุ ถ้ามันหลุแล้วพี่น้องท่านผู้ฟังจะมาเดือดร้อน มันหายไปไหนเนี่ย ซอกอันไหนก็บ่ปะ มาจ้วยกั๋นเน่อ ต๋ามก๋ำลังของใผของมัน เนี่ย มีคนหลับละวิทยุ ป่อยหื้อตุ๊เจ้ามาเตสน์ธรรมบทคนเดียว หลายคนนั่นน่ะ หลับละ ก็ใก้จะหมดเวลาละ พี่น้องท่านผู้ฟัง ฟังหลับเตื้อ อยู่เป๋นกู้เป๋นก้อน ป้อหลวงเนี่ยก๋านยังบ่แล้ว แต่ยังบ่ได้เกิ่งเลยต๋อนนี้ บ่แน่ใจ๋ว่าเมื่อคืนนี้ได้หลับก่อเนี่ย โลกพรรษา กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันวิเชื่อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน จัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ก็ฝากไว้เน่อ พี่น้องต้านผู้ฟัง ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า จักได้สบายในวันตังหน้า ก็ในฐานะตี้เฮาเป๋นจาวพุทธ พี่น้องต้านผู้ฟัง ในช่วงเนี้ยเป๋นช่วงเทศกาลก๋านทอดกฐิน ก็จ้วยกั๋น พี่น้องต้านผู้ฟัง เปื้อทะนุบำรุงพระพุทธศาสนา เป๋นก๋ำลังใจ๋หื้อแก่พระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ตี้สละต๋นตั๋ว โกนหัวโกนคิ้ว ก็บวชบำเพ็ญศีลภาวนา ศึกษาพระธรรมวินัย เปื้อค้นหาธรรมะอันดีๆ พี่น้องต้านผู้ฟัง เอามาฝากมาอู้หื้อพี่น้องต้านศรัทธาตังหลายได้ฟัง ก๋านอยู่วัดนี่บ่ใจ้อยู่ได้ง่ายๆ นะ พี่น้องต้านผู้ฟัง ถ้าอั้นก็มีกะตุ๊เจ้าพระเณร บ่าเดี่ยวลองไปผ่อ บางทีวัดใหญ่แต๊ใหญ่ว่า อะหยังก็มีครบหมดอะ มีตุ๊เจ้าต๋นเดียว ถ้าบ่มีบุญเนี่ย พี่น้องต้านผู้ฟัง บ่ใจ้บวชอยู่ได้นะ บวชได้ แต่อยู่ได้บ่เหมิน เพราะมันบ่มีบุญ ตี้มันหมดบุญเนี่ย พี่น้องต้านผู้ฟัง นักขนาดเลย น้อยหนาทหารเก่าเนี่ย ไปตี้ไหนก็ไปปะ จ๋นในสมัยก่อนน่ะ หลวงพ่อเจ้าคุณองค์ตี้เปิ้นมรณภาพไป ตี้เปิ้นเป๋นเจ้าอาวาสวัดพระสิงห์ต๋อนนั้น เมินมาแล้ว เปิ้นว่า สูจะสึกมันเนี่ยหยัง อีหนู ไปสึกมันเนี่ยหยังอะ ก็บุญมันหมดอะ หลวงป้อเนาะ บุญมันหมด จะไปได้ออกแหละ อันนี้ก็ ปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง พระเณรอยู่วัดเนี่ยก็ต้องศึกษาเล่าเรียน เปื้อศึกษาพระธรรมวินัยนะ จ๋ำเป๋นต้องได้เฮียนตึงตังโลกตังธรรม ถ้าเฮียนก้าตังธรรมก็บ่ตันตังโลก ถ้าเฮียนก้าตังโลกก็บ่มีข้อธรรมะ ในวันตี้ 26 ตี้จะเถิงนี้ วันอาทิตย์พอดีเลย พี่น้องต้านผู้ฟังเจิญเนาะ ร่วมอนุโมทนาบุญด้วยกั๋นตี้วัดหนองอ้อ โดยตั้งแต่ 9 โมงเป๋นต้นไป พิธีเนี่ยจะเริ่มประมาณ 10 โมง 9 นาที พี่น้องต้านผู้ฟัง ก็มากิ๋นข้าวด้วยกั๋น ตี้วัดหนองอ้อ ท่านใดตี้จะเป๋นเจ้าภาพ บ่ว่าจะเป๋นยอดตาน พระสงฆ์องค์เจ้า ต้านก็ติดต่อได้ตี้ตางวัด ต้านใดตี้จะเป๋นเจ้าภาพโรงทาน จะเป๋นเจ้าภาพน้ำปานะ จะเป๋นเจ้าภาพอะหยังๆ ก็แล้วแต่ พี่น้องต้านผู้ฟังก็ไปติดต่อตางวัดได้ แล้วในวันตี้ 24 วันพูกเนี้ย ตางวัดก็บ่ได้ทำหยังเตื้อ เพราะวันนี้ไปขัดราชวัตร ไปทำนั่นทำนี่กั๋นไปส่วนนึ่งละ แล้วก็วันตี้ 25 ก็คงจะมีก๋านจัดเตรียมสถานตี้ ก็ใผตี้จะมาแอ่วมาหาก็เจิญ ต้องขออนุโมทนาบุญกับหลายต้านหลายคน ตี้ได้ร่วมบริจาคปัจจัยผ่านมา ต๋ามตี้ได้อ่านไปแต่เจ๊า กะเดี่ยววันเสาร์เนี่ย ถ้าบ่ติดหยังก็จะมาอ่านหื้อกำ คืนวันศุกร์ก็ได้ เอาปัจจัยทะนุบำรุงสถานีได้ฮับแล้วเนาะ อยู่ตี้ป้อหลวงเนี่ย กะเดี่ยวก็อาจจะพิจารณากำ จะแกะเอาโอนไปกา หรือว่าจะมอบหื้อต้านผู้อำนวยก๋าน เวลาไหนยังบ่ฮู้ แต่ว่าบ่ได้แกะซองสักซอง ต้องขออนุโมทนาบุญ ขอหื้อปี้น้องทุกคนทุกท่านมีความสุข อยู่ดีมีสุข เหมือนกั๋นกู้คู่กู้คน กิ๋นได้นอนหลับนะ ปราศจากโรคภัยไข้เจ็บ อายุมั่นยืนยาว เคราะห์ภัยอะหยังตังหลายจะได้มาใก้ อยู่สุขก๋ายสุขใจ๋ สิ่งตี้มาบังเกิดแล้วหื้อระงับกับหายไป หื้อมีโจคมีลาภเน่อ ปี้น้องต้านผู้ฟัง กึ๊ดดีทำดี กิ๋นได้นอนหลับ บ่ฝันฮ้าย สำหรับคืนวันนี้ ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ต้องขอสุมาอภัย บางเตื้อบางทีบ่ได้มาปบปะสักกำ แล้วก็วันพูกนี้บ่แน่ใจ๋ แต่ก็น่าจะปบปะอยู่เป๋นเวลา 1 ชั่วโมงบ่ได้เนาะ แต่วันเสาร์นั้นบ่แน่ใจ๋เน่อ ปี้น้องต้านผู้ฟัง วันอาทิตย์ก็บ่ได้ประสานมากั๋น มาถ่ายทอด ก็บ่แน่ใจ๋เหมือนกั๋นว่าตางสถานีเปิ้นอย่างใด อาจจะเอาเสียงไปออกพ่อง เป๋นบางช่วงบางต๋อน ก็ต้องขออภัยตวย และก็ขอหื้อปี้น้องทุกท่านหลับนอนฝันดี จากกระผมป้อหลวงสว่าง ท่าดินจันทร์ ขอสวัสดีครับ